দাঁত ফালাইতে লাইতে উঠে না, আতর কই রইল। এই, ধরো, ধরো। কইছি তোরে ভাই, উঠে পারতে না। ধুর, আমরা তো কইতা আমারে। তো হাসান ভাই, হ্যাঁ ভাই। গরিবর ঘরো আইলা, কিছু খাওয়াইতে হইতে পারলাম না। ভাই সাহেব, ঠিক আছে তো? কাম কাজ চলের নি আপনার ঠিক মতো? চলের ভাই, দুয়ার আছে। আচ্ছা, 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 ঠিক আছে। শাহজাহানর কাম চলের, ঠিক আছে। শাহজাহান আজকে ডে অফ, লাগি আড্ডা মারা। বুঝছি। ওই আমার লগে কই লইয়া আইলাম। আচ্ছা, আচ্ছা, না, ঠিক আছে। তারপর আপনি তো সুবিধা মতো খাইতে হইতে পারলাম না, বুঝলাম না। কিলা খাইতাম ভাই, দাঁতর একটা বড় প্রবলেম করে, দাঁতর যন্ত্রণায়। কিতা অইছে দাঁতো? তো আপনার খালি মিঠা খাইতাম, আর মিঠা খাই এখন দাঁতো প্রবলেম অইছে। ফুকে খাই দিছে, না নি লড়ের নি? বেদনা করের নি? ও থুড়া থুড়া লড়ছে। আচ্ছা, আচ্ছা, আচ্ছা। বুঝছেন নি? আর সাইডর ওটা প্রবলেম করে, এখন কেউ তাহলে মিঠা খাওয়া বাদ দিয়ে দিছে। ওলে বুঝছি আমি, আপনি খাইতে পারো না, তুই কিতা দাঁতে কি বেশি সমস্যা নি? ওই ভাই সমস্যা, কালকে যাইমু ডাক্তারর গেছে। কিতা লাগি ডাক্তারর গেছে যাইতা? ডাক্তারর গেছে যাইতাম, কিতা ফালাইতাম না নি? কিতা ফালাইতাম, আমি তো পারি ফালাইতাম। আমি ফালাইতাম, দেখি, দেখি, আপনার দিকে আবার দেন। ইয়া, ইটা তো এবারে ইজি, ইটা আমি আপনি পারেন নি? ওই, ওই, আমি লই যাই। পারেন ভাই? হ্যাঁ? কোনো বেড়া লাগে না? দূর ভাই, আপনি না ভাই, এটা প্রফেশনাল ছাড়া তো ফালাইতাম না ভাই। খামোখা, খামোখা গিয়া 300 পাউন্ড নষ্ট করতে বলছি না, আমার টাকাও দেওয়া লাগতো না, আমি দিলাম আপনার কাছে। দেখি তাহলে। উবাও, 1 মিনিট। আচ্ছা, এবার দেখিলে ভাই, তাই পারেন যে কররা, দেখিলে টেন কিতা করে। ওই জায়গায় তো ফ্রি ওই গেল। 300 পাউন্ড দিলে চিন্তার বিষয় তো, কিতা করতাম তো। ডেন্টিস্ট যে এক্সপেন্সিভ জানো না তুমি এই দেশো? ভাই, ভাই, আগে ডাক্তার আছলাম, বুঝছো নি? ওই দেখো, আমার হলো। ভাই সাহেব, একটু আগে কোথায়? দেখছি রে ভাই। না, না, আপনি, না, না, আপনি যাবেন না, আপনি ধরুকা। এটা পারবা নি রে ভাই, দেখিও রে ভাই, দেখিও, দেখিও, আমারে বাদে বিপদে ফালাই দেয়। না, না, এ, দাঁতর ব্যাপার। হুনুকা, উলুসে যেলা কামড়ায় নানি, ও ওলাখান কামড় দিব, আর কুনতা নাই। পারবি নি রে ভাই, এ দেখি সেই। এ রে, তুমি পারবা নি রে ভাই সাহেব, হুনুকা, আমি আপনার একটা জিনিস কই। দাঁত ফালাইতে লাইতে উঠে না, আতর কই রইল। আচ্ছা, তাহলে ফুটাই দেবো একটু, একটু রিল্যাক্স করো। ভাই সাহেব, ধরেন যেন আপনি। কোন সাইডে, কোন সাইডে? আমার তো ডাইন সাইডে রে ভাই। ডাইন সাইডে দিবি, দেখি, আ করো, আ করো, দেখিও, দেখিও, তুমি পারবা নি, দেখিও, দেখিও, তুমি পারবা নি রে। আ করো, আ করো, আ করো, দেখি। আ করো। ও, ধরো, ভাই সাহেব, ভাই সাহেব, ধরে নেন, ভাই সাহেব, ধরে নেন, ধরে নেন, ধরে নেন। এই, এই, ধরো, ধরো, ধরো। আলা দাঁত। দাঁত, দাঁত বিলাইতো না। কিতা করছে? দাঁত। ও, আমার ডাইনোর সাইড টানি যাচ্ছে, বাবুর সাইড টানি যাচ্ছে। এই, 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 কি হইছে? ডাইন সাইড টানি যাচ্ছে, বাবুর সাইড টানি। এই, ও কিতা কই? বাউনি, বাউনি, তুই তো কইতাই না, কইতাই। এই, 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 কইতাই, এই, এই, ধর। কিতা করছো, বড় করছো? কি হইছে? গেছে কিতা করছো? তারপর ডাইনোর সমস্যা, বাবুটা বাবুটা লইয়া গেছে কি রে ভাই? কইছি তোরে ভাই, উঠে পারতে না। দূর, আমরা তো কইতা আমারে, ডাইনোরটা আমরা। বারবার কইছে, ডাইনোর ইটার সমস্যা, ডাইনোরটা। তুই বা, হল তো তাকে করে দিবার মানা করছ বেটা। সব তো তুই ঠিক আছে, তুই নিজে কি? তুই তো অঙ্গুর, তুই দাঁতর ডাক্তার হয়ে গেছস। ভাই সাহেব, ভাই সাহেব। তাকি, তাকো। ভাই সাহেব। আমার মাথায়। আচ্ছা, মারিয়া। দূর, দূর আমরা।